পেহেলগামে সন্ত্রাসী হামলার পর বেশ কিছু পাল্টাপাল্টি পদক্ষেপ নেয় দুই দেশ। এর মধ্যে ভিসা স্থগিতের পাশাপাশি রয়েছে অপর দেশের নাগরিকদের দেশত্যাগের নির্দেশনা। শুক্রবার শেষ হয়েছে দেশত্যাগের সময়সীমা। শেষ মুহূর্তে সীমান্ত ক্রসিংগুলোয় লক্ষ্য করা গেছে উপচে পড়া ভিড়। তাই বিদায় বেলায় সীমান্তের দুই প্রান্তে তৈরি হয় হৃদয়বিদারক পরিবেশ। ये चीज़ें क्यों होती हैं, कैसे होती है, वो तो हमारी समझ से बाहर है ना। हम बिल्कुल भी ऐसी चीज़ें नहीं चाहते। ये जो भी हुआ उसको टोटली कंडेम करते हैं। बस 10-12 दिन ही हुए, अभी तो मिले भी नहीं किसी से। ये हालात ऐसे होगा तो वापसी जा रहा। গেল ৩ দিনে নিজ দেশে ফিরেছেন কয়েকশো ভারতীয় ও পাকিস্তানি নাগরিক। যদিও অনেক দ্বৈত নাগরিককে আটকে দেয়া হয় আটারি ওয়াগা বর্ডারে। এমন পরিস্থিতিতে নিজ দেশে ফেরত নিতে সরকারের কাছে আবেদন জানান ভুক্তভোগীরা। বান্ডেল থাকলে প্রতি সেনমানিতে টাকা বাঁচবে। विकास सेनमनी बंडल किने जितुन प्रति लेन देने। जो पाकिस्तानी नेशनल है, मेरी बच्चा पाकिस्तानी नेशनल है, मेरी क्यों एंट्री बंद है? मैंने क्या किया है? मेरी बच्चा माँ के बगैर कैसे रहेगी? कोई हुकूमत के लिए कहती है कहीं भी आप चले जाए, किसी भी मुल्क चले जाए, माँ से जुदा किसी बच्चे को नहीं किया जाता। अब बच्चों के बगैर सिर्फ 15 दिन के लिए आई थी, लेकिन अब मुझे इस हादसे की वजह से जाना पड़ रहा है। पर यहाँ से एंट्री नहीं होने दे रहे, अंदर मुझे जाने नहीं दे रहा। আঞ্চলিক উত্তেজনায় ভোগান্তির শিকার হচ্ছেন শিখ সম্প্রদায়ের জনগণ। সীমান্তের দুই প্রান্তের পাঞ্জাবে রয়েছে শিখদের বিভিন্ন তীর্থস্থান। কারতারপুর করিডোর চালু থাকায় এখনও তীর্থস্থানগুলোয় প্রবেশের সুবিধা থাকলেও শঙ্কা রয়েছে যে কোনো মুহূর্তে করিডোর বন্ধ করতে পারে ভারত। ਸਾਡਾ ਜੱਥਾ ਆਇਆ ਜੀ, ਅਸੀਂ ਕਰਤਾਰਪੁਰ ਸਾਹਿਬ ਚੱਲੇ ਮੱਥਾ ਟੇਕਣ ਤੇ ਸਾਨੂੰ ਤਾਂ ਵਧੀਆ ਲੱਗਿਆ, ਪਰ ਜਿਹੜਾ ਸਰਕਾਰਾਂ ਕਰ ਰਹੀਆਂ ਨੇ ਉਹ ਸਾਨੂੰ ਵਧੀਆ ਨਹੀਂ ਲੱਗਿਆ। ਮੈਂ ਅਰਦਾਸ ਮਾਲਕ ਅੱਗੇ ਕਰਾਂਗਾ, ਮਾਲਕਾ ਜਿੱਦਾਂ ਖੁਸ਼ੀਆਂ ਨਾਲ ਅੱਗੇ ਲੰਘਾ ਚਾਲੂ ਹੋਇਆ ਗਾਂ ਵੀ ਬਰਕਰਾਰ ਰਹੇ। ਉਸ ਬੰਦਿਆਂ ਨੂੰ ਸਜ਼ਾ ਮਿਲਣੀ ਚਾਹੀਦੀ ਹੈ। ਬਾਕੀ ਬਾਬਾ ਨਾਨਕ ਚੜ੍ਹਦੀ ਕਲਾ। ভিসা স্থগিত করায় বিপাকে পড়েছেন রাজস্থানে অবস্থানরত পাকিস্তানি শ্রমিকরা। উত্তরাঞ্চলীয় রাজ্যটির শুধু জয়সলমীরেই প্রায় ৬,০০০ সনাতন ধর্মাবলম্বী পাকিস্তানি নাগরিকের বাস, যাদের অধিকাংশই দীর্ঘমেয়াদী ভিসায় দেশটিতে এসে গড়েছেন আবাস। তাই সিদ্ধান্ত পুনর্বিবেচনার জন্য মোদী সরকারের কাছে আবেদন জানিয়েছেন তারা। हमारी रिक्वेस्ट है भारतीय सरकार से कि हम वापसी हरगिज ही नहीं जाएंगे, हम यहाँ पे रहने के लिए आए, ये हमारा देश है। We will get the strikes, so please do not send us, deport us back to the Pakistan. We want to live in India. We are Indian and we want to live in India. পেহেলগামে হামলায় নিহতদের স্মরণে জুম্মার নামাজ শেষে ছিল বিশেষ মোনাজাত, যাতে অংশ নেন ভারতের মুসল্লিরা। নাফি আরমান মনন, এখন বিশ্ব।